哪一句？台灣諺語。女子出嫁後要順從丈夫及翁姑之意。台灣諺語。取材於台灣閩南語常用詞詞典。歡迎鄉親們轉發到自己的聊天組群，協助推廣咱們的母語。多謝，感恩。台灣諺語。入人門順人意。女子出嫁後要順從丈夫及翁姑之意。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。